ครับ วันนี้เฮามาสิกขาภาษาล้านนากั๋นนะครับ ด้วยก๋านอ่านจากตะแป๊บยาตี้เปิ้นเขียนมาเมื่ออัน 400-500 ปี๋ตี้แล้วนะครับ หันก่อ มันเป๋นภาษายุคต้นๆ ของภาษาล้านนานะครับ ตี้ยังบ่มีไม้เยาะ ไม้ขอจ๊างนะ คือไม้เอกไม้โทนะ มันจะหลังรุ่นอันเก๊าเหง้าของภาษาล้านนาหน้อยนะครับ ก็คืออันตี้เปิ้นสลักไว้ในหลักศิลาจารึกของอันวัดจ๊างก๊ำเมืองน่านนะครับ หันก่อ ครับ วันนี้เฮาลองไปกอยแล้วครับ หันก่อ โอเคนะครับ ครับ อันเนี้ยวัดจ๊างก๊ำเมืองน่านครับ พ.ศ. 2091 นะครับ จุลศักราชก็ 910 นะครับ โอเคนะครับ เนี่ยตี้เปิ้นสลักไว้นะ มันก็จะเป๋นภาษาอัน มันเป๋นภาษาอันบาลีผสมจาวบ้านนะครับ ก็ว่าอ่านกั๋นไปต๋ามนั้นนะ หันก่อ โอเคนะ หันก่อ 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 นะฮะ วาตะ วาตันปะพะบาตะระตะนะไตไถ เนี่ย ในปี๋ เนี่ย ปี๋ เนี่ย เนี่ย ตั๋วในปี๋ วอก ต๋าม ขอม หันก่อ มันก็เป๋น หันก่อ ก็วันนี้เฮา อันนี้อ่านไปแล้วนะ ก็หันก่อ เฮาวันนี้เฮาจะมากอยอันนี้เนาะ อันเนี้ย เนี่ย เออ เนี่ย ภาษาล้านนาอันตี้ยุคหลังอันหลักศิลาจารึกหน้อยก็คืออันเนี้ย เปิ้นจะมาเขียนเป๋นตะแป๊บยานะ ต๋ำฮายา หันก่อ เนี่ย แลลูกอ่อนใค่เอาไม้ดุกเนี่ย ฮางเย็นงาจ๊าง แคว้งขาว อะหยังบ่ได้เนี่ย หันก่อ มันบ่มีไม้เยาะ ไม้ขอจ๊างก็ต้านเขาอ่าน หันก่อ ต่อมาแถมประมาณเนี่ย 200 ปี๋ตี้ผ่านมา หันก่อ หันก่อ อันนี้ก็คือหลังจากอัน ประมาณอันฝรั่งอังกฤษเปิ้นมาก๊าไม้ตี้ภาคเหนือเฮานี่นะครับ เออ เจ้าเปิ้นจะต้องทำสัญญากับเจ้าหลวงเจียงใหม่ เมืองแป้ เมืองน่าน อะหยังต่างๆ เนี่ย หันก่อ เปิ้นก็ มันก็จ๋ำเป๋นจะต้องฮักสิกขาภาษาล้านนา แล้วก็ เออ เฮียนภาษาล้านนา แล้วเอาไป เนี่ย หันก่อ แล้วว่าเอาภาษาอังกฤษมา อันหื้อหมู่คนเมืองเฮาบ่ฮู้เรื่องหรอก เออ โอเค มา เปิ้นก็เอาไปเฮียนแล้วเปิ้นก็เอาไปแกะเป๋นอัน แกะเป๋นอันตั๋วหนังสือพิมพ์นะ ก็หันก่อ ในแท่นพิมพ์ หันก่อ เป๋นโฮงพิมพ์ หันก่อ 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 มันรุ่นนี้มันมีไม้เยาะ ไม้ขอจ๊างนะครับ ไม้เยาะ หันก่อ ไม้เอก หันก่อ ไม้เยาะ ไม้เยาะ อัน ทอ ทอ หันก่อ ตั๋วกะ ไม้ซัด หันก่อ ไม้ซัดทำหน้าตี้เป๋นไม้ขอจ๊างอะ ทอก๊ำ ถ้ามีสองซัดก็แม่น ซัดตี้สองเป๋นไม้ขอจ๊าง หันก่อ รุ่นนี้มันมี เริ่มมีแล้ว หันก่อ ครับ วันนี้เฮาจะไปอ่านอัน ไปอ่านอัน นี่ หันก่อ อันตี้อัน ตี้เปิ้นอัน เปิ้นเขียนไว้ในอันนี้ หันก่อ เขียนไว้ในอัน เขียนไว้ในอันตะแป๊บยานะครับ หันก่อ วันนี้เฮาจะอ่านนะครับ หันก่อ ผมบอกแล้วนะครับ หันก่อ ว่าอันอักษรสูง อักษรสูงก็ผันได้สามเสียงนะครับ ตั๋วกะ ตั๋วปะ หันก่อ เป๋นอักษรสูงนะ หันก่อ ถ้าเป๋นตั๋วกะ ตั๋วงะ ตั๋วหยังมันน่ะ มันออกเสียงตรีนะ ก็ออกเป๋นอักษรต่ำ ก็ผันได้สามเสียงเหมือนกั๋นนะครับ หันก่อ อันนี้ก็ผันได้สามเสียงนะครับ หันก่อ อันตั๋วกะ ไม้ก๋า ตั๋วงะ ไม้ซัดนี่ทำหน้าตี้เป๋นไม้ก๋ำกับเสียง อ่านว่าอันก๋าง ก๋าง ก้าง เออ เอาไว้ก่อน ก๋าง ก๋าง ก้าง อันนี้ตั๋วปะ ไม้ก๋า อ่านว่าป๋า ป้า ป้า เออ ก๋าง ป้า ก๋าง ป้า ก๋าง ก๋างป่า ก๋าง มันบ่ใจ้นะ มันบ่มีไอ้ก๋างป่า ก๋างเป้อ มันบ่ใจ้ก๋างป่านะครับ อันก้างป๋านะครับ มันเป๋นตำฮายานะ ก้างป๋า อ่านว่าก้างป๋านะครับ อันนี้ไม้เก๋ตั๋วนี้หันก่อ มันก็คือไม้แก่นะครับ มันคือตั๋วเพะตั๋วหลังไว้ มันไม้แก่นะครับ ไม้แก่ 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 อันเนี้ย ตั๋วดะ ตั๋วดะ ตั๋วดะเป๋นอักษรกลางนะครับ สะกดด้วยตั๋วงะ หันก่อ ถ้าอ่านว่าแดง เออ เป๋นอักษรต่ำ ถ้าอ่านว่าแด่ง อักษรสูง เป๋นแด่ง เป๋นอักษรสูง หันก่อ ก็คือทำหน้าตี้ทั้งอักษรสูง อักษรต่ำ ก้างป๋าแดงนะ ก็ก้างป๋าแดง ก้างป๋าแด่งบ่มี ก้างป๋าแด่งก็บ่มี ก้างป๋าแดง เออ ก้างป๋าแดงนี่ไปเอามาต๋ำแป๋งยานะครับ เออ โอเคนะครับ ก้างป๋าแดงนะครับ ก้างป๋าแดงนะครับ ก้างแดง อันนี้ อันตั๋วคะ ไม้ก๋า สะกดด้วยตั๋ววะ ขาว ข่าว ข้าว เออ ก้างป๋าแดงขาว แดงขาวนะครับ บ่ใจ้แดงข้าวนะ แดงข้าวก็บ่ใจ้ แดงข้าวก็บ่ใจ้ แดงขาว ก้างป๋าแดงขาว อันนี้เหรอ ตั๋วคะ ไม้ก๋า ตั๋วคะ ไม้ก๋า สะกดด้วยตั๋วงะ อ่านขาง ข่าง ข้าง อันนี้ไทยหมดละ อันตั๋วปะ ไม้ก๋อเนี่ย ไม้อากัญญอนเนี่ย มาสะกดด้วยตั๋วงะ ตั๋วเนี้ย อ่านว่า ขางป้อย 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 เออ ขางป้อย ขาง มันเป๋นอันนี้ ขางป้อยนี่ถ้าจะเป๋นอันจื้อยา เอ้ย จื้ออันต้นไม้อะ จื้อขางป้อยนะ ตี้เปิ้นจะมาแป๋งยานะ ขางป้อยนะครับ ขางป้อย ขางป้อย แล้วก็อันอย่างต่อไป ขางป้อย อันนี้ ตั๋วสะ ละโฮง เออ ไม้กิ ไม้กิหรือไม้กี่ก็อันเดียวกั๋นนะ สะหลี เออ หรือสี ก็ได้นะครับ อ่านได้สองแบบนะครับ จะสีหรือสะหลีก็ได้นะครับ อันนี้ตั๋วกะ ไม้ซัดนะ อ่านว่ากั๋นนะครับ กั๋น กั๋น กั้น เออ สะหลี สีกั๋น สะหลีกั๋น ก็ได้นะครับ อันนี้ตั๋วจะ ไม้ไก๋ อันนี้ไม้ไก๋ ไม้ไก๋ยะ ไก๋ยะ สีกั๋นใจ๊ สะหลีกั๋นใจ๊ ก็ได้นะครับ อ่านได้สองแบบนะครับ สีกั๋นใจ๊ สะหลีกั๋นใจ๊ ก็ได้นะครับ หันก่อ อันนี้ตั๋วตะ ไม้กุ ตั๋วมะ อ่านว่าตุ้ม ตุ้ม ตุ้ม เออ ตุ้ม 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 อันนี้ตั๋วปะ เออ ไม้แก๋ ตั๋วปะละโฮง อ่านตั๋วพอนะ เป๋นตั๋วพอ ตุ้มแพ ตุ้มแพ ตุ้ม มันบ่มีไอ้ตุ้มแพ ตุ้มแพ มันมีก้าตุ้มแพนะ ก็ตุ้มแพ สะหลีกั๋นใจ๊ ตุ้มแพ ตุ้มแพ อันนี้เหรอ อันนี้ตั๋ววะ ใช่ไหม ไม้ก๋าหางหน้า หวานนะ ก็หวาน อันนี้ตั๋วบะ เออ ไม้ก๋าโว้ง เออ ไม้ซัด เออ อันสะกดด้วยตั๋วนะ อ่านว่าบาน เออ บาน บ้าน บาน มันถ้าเป๋นบานเสียงสามัญ มันทำหน้าตี้เป๋นอักษรต่ำ ถ้าบ่านเป๋นอักษรสูง ถ้าบ้านเป๋นอักษรสูง หันก่อ หวานบ้าน หวานบ้าน อันนี้ตั๋วงะ ไม้ก๋า อ่านงา ง่า งา เออ งา ง่า งา มันหวานบ้านงา อันเนี้ยเนี่ย โอเคนะครับ เอาละ เอาละ เฮาอ่านหื้อฮู้เรื่องนะ เอาละ โอเค โอเค ต่อไปนะครับ เฮาอ่านอันไป เป๋นอันนี้ลอง โอเคนะครับ มา คราวนี้เฮาจะอ่าน เอาภาษาไทยมาเขียนนะครับ หันก่อ เอาภาษาไทยมาเขียน มาเขียนเป๋นอันหื้อมันอ่านได้สำเนียงของอันไตยวนเจียงใหม่นะ สำนวนกำเมืองน่ะ หันก่อ ก้าง ก้าง ก้างป๋า อันนี้บ่ใจ้ป๋านะครับ ตั๋วปะ ตั๋วลอลิงเนี่ย เปิ้นเอามาก้ำไว้เฉยๆ นะ เปิ้นบ่ได้ออกเสียงนะครับ เอาหื้อมันงามภาษาเขียนมาได้ ก้างป๋านะ ก้างป๋า ก้างป๋า ก้างป๋าแดง ขาว เออ เอาก้างตึงป๋าแดงตึงป๋าขาว หันก่อ ก้างป๋าแดง โทษที แดงขาวนะครับ ขางปอย เออ ขางปอยนี่ถ้าจะเป๋นพืชชนิดนึ่ง เออ จื้อว่าขางปอย สีกั๋นใจ๊ หรือสะหลีกั๋นใจ๊ก็ได้นะ ก็สีกั๋นใจ๊ เออ เออ ข่างปอยสีกั๋นไจก็ได้ อย่าเป๋นจ้อ ก็เป๋นจะใด ตุ้มแพ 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 เออ เป๋นแพก็ตุ้มแพก็เป๋น เออ ลักษณะเป๋นอัน เป๋นแพ เป๋นบาน เพิบ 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 นะก็หันก่อ หวาน บ้านงา หวาน อันนี้ไท้ เออ เนี่ย อันนี้มันไท้จะมีอัน โทษทีนะครับ อันนี้มัน เนี่ย มันตกไปอะ เนี่ย มันน่าจะเป๋นผักนะครับ ผักหวานบ้านงา เออ บ้าน แล้วก็ผักหวานบ้าน แล้วก็งา งา ถ้าจะเป๋นอันของประโยคต่อไปปะ มันน่าจะเป๋นผักหวานบ้านนะครับ หันก่อ มันก็เลยบ่ได้ มันสงสัย มันมีไม้ซัดอยู่เนี่ย หันก่อ เออ บ่ฮู้ตั๋วไหนนะครับ มา หวานบ้านน่ะ หวานบ้าน หันก่อ เออ ผักหวานบ้าน โอเคนะครับ โอเคนะครับ เอาละ ขอหื้อต้านไปหาอัน แต่แป๊บยามานะครับ เออ ใผมีก็เอามา ถ่ายยืมเปิ้นถ่ายมาสักแผ่นสองแผ่นสามแผ่น ก็มานั่งหัดอ่านเอานะครับ หันก่อ เออ มีหลักอยู่ว่า อักษรสูง เออ อักษรสูงผันได้สามเสียง เออ ก็คือ อันเสียงจัตวา เสียงเอก และเสียงโทเมือง โทยวนหรือโทพิเศษน่ะ เออ หันก่อ อันโทเมือง โทยวนนี่มันบ่มีในอันสำเนียงของไตลื้อไตยองนะครับ เออ ครับ ถ้าสมมุติว่าเป๋นอักษรต่ำ เออ อัน กะ คะ งะ เสียงตรีอะ กะ คะ งะ หันก่อ แล้วก็ผันได้สามเสียง ก็คือเสียงสามัญ เออ เสียงโทไทย โทปกติน่ะ โทไทยอะ เออ แล้วก็เสียงตรีนะ หันก่อ สามเสียง แบ่งเป๋นสามเสียง ถ้าเป๋นอักษรก๋าง อย่างอัน ตั๋วดะ ตั๋วบะเนี่ย ตั๋วอะ ตั๋วยะ หันก่อ มีสี่กำ หันก่อ ตั๋วนี้มันก็ยังว่าผันไปต๋ามมัน บางทีก็เป๋นอักษรสูง บางทีก็เป๋นอักษรต่ำ ก็ว่านะมา ก็เป๋นอักษรก๋างแล้วครับ ทำหน้าตี้เป๋นอักษรสูงก็มี ทำหน้าตี้เป๋นอักษรต่ำก็มี หันก่อ ครับ ขอหื้อต้านไปสิกขานะครับ เออ ต๋ามตี้ผมอันอธิบายไว้หื้อเนี่ย เออ ครับ ครับ วันนี้ผมขอบรรยายเพียงแค่นี้ก่อนนะครับ